ขอนอบน้อมในองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ผู้ทรงพระคุณอันประเสริฐ ขอถวายความเคารพในพระเดชพระคุณ หลวงปู่เจ้าคุณพระศรีวรญาณ พร้อมทั้งคณะสงฆ์ทุกๆ รูปด้วยความเคารพอย่างสูงครับ ขอเจริญพรญาติโยมสาธุชนทุกคนทุกท่าน ปีหนึ่งจั่งได้พ้อกันเนาะ เป็นจั่งใดแน่ อยู่ดีสำบายทุกคนเนาะ ไผบ่มายกมือขึ้น แสดงว่ามาทุกคน ก็สำบายดีนะ สุขภาพแข็งแรง ก็ด้วยบุญรักษา เทวดาคุ้มครองนะ อย่างที่ท่านพระครูศรีเพิ่นอวยพรให้ ผู้มีบุญวาสนาเท่านั้นแหละที่จะได้เข้ามาจำศีล เข้ามาฟังธรรมนะ ผู้บ่มีบุญวาสนาแม่นดึงขาก็บ่มา แม่นสิเว้าดีปานใด เทศน์ดีปานใดก็บ่มาแล้ว เพราะบุญเพิ่นบ่ทันถึง ต่อเมื่อบุญเพิ่นถึงแล้ว เพิ่นก็มาของเพิ่นเอง เพราะฉะนั้นมื้อนี้ก็บุญหลายสายยาว ได้มาเห็นญาติเห็นโยมผู้เก่าๆ ก็หลายคนหลายท่าน ส่วนผู้ใหม่ก็มีนะ ผู้ใหม่ สายผู้เข้าฟังธรรมมาสัญจรได้ 15 ปีแล้ว ยกมือให้เบิ่งแน่ 15 ปี ยกมือสูงๆ หนึ่ง สอง สาม อ๋อ ใครได้ 10 ปียกมือ 10 ปี อ๋อ ใครได้ 5 ปียกมือ อ๋อ 5 ปีนี่เยอะเนาะ อาตมาก็ 5 ปีนี่แหละนะ เพิ่งเข้าไปได้ 5 ปี ตั้งแต่ปี 64 64 65 66 67 68 69 ปีนี้เป็นปีที่ 6 นะ ก็ได้เข้ามา ก็เข้ามาแล้วก็มีความอบอุ่น ครูบาอาจารย์แต่ละรูปแต่ละท่านเพิ่นก็มีอัธยาศัยไมตรีดี สมที่ท่านได้เป็นผู้นำในการประพฤติปฏิบัติธรรมในสายของหลวงปู่เทียนเฮา แล้วคราวนี้ปีนี้นะ ปีที่ 15 มื้อนี้ก็เป็นครั้งแรกเนาะ เป็นครั้งที่ 1 ครั้งที่ 2 ก็น่าจะเป็นวัดของอาตมานี่แหละนะ วัดเทพารมย์บ้านโนนไฮนะ อำเภอบ้านใหม่ไชยพจน์ จังหวัดบุรีรัมย์ ก่อนที่จะไปอยู่วัดนี้ เมื่อก่อนก็อยู่วัดป่าหนองคูนี่แหละจ้ะ เป็นอันเตวาสิกหลวงปู่ พึ่งพาอาศัยอยู่กับหลวงปู่พรรษาหนึ่ง แล้วก็ในพรรษานั้นก็ได้จัดรายการธรรมะจั่งท่านพระครูศรีนี่แหละจ้ะ ก็จริงๆ สถานีแห่งนี้นี่เพิ่นคนฮู้จักหลายนะ อาตมาไปอยู่วัดเทพารมย์อยู่บ้านโนนไฮนี่ก็ โยมที่ฟังธรรมก็ไปเยอะนะ โยมที่ฟังธรรมแล้วเพิ่นก็ไป ผู้ที่เพิ่นผู้เฒ่าที่เพิ่นไปบ่ได้ เพิ่นก็อยากเห็น อยากเห็นหน้า ได้ฟังเสียงแล้วก็อยากเห็นหน้า ผู้บางคนก็เหมารถเป็น 2-3 พัน พู้นมาจากจังหวัดร้อยเอ็ด เหมารถปิกอัพมา ขนทุเรียนมาเต็มรถไปแล้วนะ ขนมาแล้วก็มาเบิ่งซื่อๆ นี่ มาเบิ่งแล้วก็กลับไป มาตามหา ก็ยังตามหาท่านพระครูศรีนี่แหละ หาลางเทื่อเปิดรายการสดให้โยมโทรเข้า โยมบางคนก็ เจริญพรหลวงพ่อ มาเจริญพรหลวงพ่อ สิอาตมาว่าจั่งใดบัดนี้ อาตมาก็สิว่านมัสการโยม ก็จักสิว่าจั่งใด พอตอนสิไปก็ยังมาเจริญพรอีก ขอจบส่ำนี้เด้อหลวงพ่อเด้อ เจริญพร ว่าซั่นว่า โอ้ย เนาะ ซั่นดอก คือบางเทื่อโยมเพิ่นก็ตกใจเนาะ เพิ่นได้เสียงเพิ่นออกวิทยุ เพิ่นก็ตกใจ เพิ่นก็ประหม่า ประหม่าในใจ เพิ่นก็เว้าผิดเว้าถูก จริงๆ เว้ากับพระก็บ่ได้เว้ายากเท่าใดดอก เพียงแต่ว่าเฮาก็ระมัดระวังเท่านั้น นะ การพูดคุยสนทนากันจั่งซี้ก็พูดกันปกติธรรมดา แต่เฮาก็ระมัดระวัง บางเทื่อก็เคยเห็น หลวงพ่อ หลวงพ่อ มื้อนี้ข้อยจั่งซั้น ข้อยมา ข้อย เจ้า ข้อย เอิ้นเจ้า เอิ้นข้อยธรรมดาจั่งซี้ก็มีนะ ก็เลยบอก โอ้ เดี๋ยว เดี๋ยว อย่าฟ้าว อย่าฟ้าว เว้าค่อยๆ ค่อยๆ เว้า ใจเย็นๆ เวลาเว้ากับพระ เขาบ่ได้มาเว้าเจ้าเว้าข้อยดอก ก็บอกเพิ่นค่อยๆ แนะนำเอา เพราะว่าบางหม่องคันโยมเว้าผิดแฮ่งแต่ไปฮ้ายนะ หลวงพ่อบางองค์ก็ฮ้าย ฮ้าย เขาก็กินสันแตน สันแตนกับข้าว เพิ่นฮ้าย โยมเว้าผิดก็ฮ้าย โยมเฮ็ดบ่ถูกก็ฮ้าย ประมาณนี้นะ ส่วนมากก็จะฮ้าย โยมก็เลยบ่กล้า หาลางเทื่อพาลูกเข้าวัด อย่าไปใกล้หลวงพ่อเด้อนั่น เดี๋ยวสิบาปเด้อนั่น เดี๋ยวสิบาปเด้อนั่น ก็ลางเทื่อก็คิด เอ๊ะ พระนี่คือตัวบาปบ่ บ่ให้ลูกให้หลานเข้ามาใกล้ อย่าไปใกล้ ด่าลูกไว้ อันนี้ก็ แต่ว่าสังคมไทยของเฮา วัดกับบ้านน่ะ มันเป็นอาศัยกันนะ อาศัยซึ่งกันและกัน บางครั้งบางทีเฮามีปัญหา เฮาก็ไปวัด ไปพูดไปคุยกับหลวงพ่อ ก็ได้ความสำบายใจ ยิ่งถ้าเฮามีของดี โดยเฉพาะเฮามีการปฏิบัติจั่งซี้ล่ะ เข้ามาเฮาก็แนะนำให้การปฏิบัติ ตั้งสติ พอกพูนสติ บำรุงสติ สร้างสติให้เกิดขึ้น เพราะว่าในปัจจุบันนี่ปัญหามันหลาย ความเจริญมันเจริญขึ้นหลาย ปัญหาก็หลายตามความเจริญนั่นแหละ มีความสุขทางกาย ความสุข ความทุกข์ทางใจก็เกิดตามมาคือกัน เพราะฉะนั้นคันเฮาได้มาปฏิบัตินะ มาทำสติให้เกิดขึ้นในลักษณะอย่างที่เฮาเฮ็ดอยู่ทุกมื้อนี้ ความทุกข์มันก็จางไปนะ จางลงไป หายลงไป เอาทีนี้มาเบิ่งหัวข้อ หัวข้อที่ตั้งอยู่มื้อนี้เพิ่นบอกว่า จารัตถะ ภิกขเว จาริกัง พหุชนิตายะ พหุชนสุขายะ โลกานุกัมปายะ ภิกษุทั้งหลาย พวกเธอจงจาริกไป เพื่อประโยชน์และความสุขของชนจำนวนมาก เพื่อเกื้อกูล เพื่อการุณแก่โลก อันนี้เป็นคำสั่ง เป็นคำบัญชาการของสมเด็จพ่อ คือว่าของพระพุทธเจ้าของเฮา ไปเพื่อประโยชน์ แยกออกมาว่าเพื่อประโยชน์นี่คือจั่งใด ประโยชน์มีจักอย่าง ประโยชน์มีอยู่สามอย่าง ไปให้เป็นประโยชน์ของญาติของโยม บางวัดเพิ่นมี เวลาเพิ่นถวาย คำถวายภัตตาหารแม่โยมพ่อโยมแม่ บางวัดเพิ่นจะบอกว่า ขอถวายแก่พระสงฆ์ ขอถวายภัตตาหารแก่พระสงฆ์ เพื่อให้เป็นประโยชน์ ว่าซั่นนะ เพื่อให้เป็นประโยชน์ หมายความว่าฉันข้าวแล้วนี่ให้เป็นประโยชน์แน่ ฉันแล้วจะไปนอน ฉันแล้วจะไปหานอน ฉันแล้วจะไปหานั่งเล่นอยู่ซื่อๆ แม่นบ่โยมบ่า เอา แม่นแฮงแท้ ประโยชน์ในที่นี้เพิ่นว่าจั่งซี้ โยมพ่อโยมแม่ฟังเด้อ เดี๋ยวกลับไปบ้านหัวข้อนี้ เฮาเอาอันนี้ล่ะไปเว้าให้ผู้อยู่บ้านฟัง ประโยชน์มีสามอย่างเด้เฒ่า ว่าซั่นน่ะ ประโยชน์หยังแน่ หนึ่ง ประโยชน์ตน ประโยชน์เจ้าของนี่ล่ะ พระพุทธเจ้าบอกให้พระภิกษุไปแสดงธรรม ไปเผยแผ่ธรรม ไปเพื่อให้เป็นประโยชน์แก่พวกเขา แก่คน แก่ญาติโยมนั่นล่ะ ประโยชน์มีสามอย่างเด้ มีหยังแน่ หนึ่ง ประโยชน์ตน ประโยชน์เจ้าของ เฮ็ดหยังแน่ ประโยชน์เจ้าของ หนึ่ง รักษาศีล ฮู้จักรักษาศีล ฮู้จักตั้งตนไว้ชอบ คือให้ฮู้รักษาตัวเอง ให้ฮู้รักษาตัวเจ้าของ ให้รอดพ้นจากความทุกข์ความยาก อันที่สองนี่ประโยชน์เพื่อผู้อื่น เมื่อเฮารักษาประโยชน์เจ้าของแล้ว เฮาก็อย่าลืมประโยชน์ผู้อื่น บ่แม่นว่ากวาดเข้าท่าเอิกเจ้าของ มีหยังก็เจ้าของ เจ้าของ เจ้าของก่อนบ่ได้ ต้องฮู้จักประโยชน์คนอื่นนำ เพิ่นว่า ต้องรู้จักส่วนรวม อันที่สาม ให้ฮู้ทั้งประโยชน์เจ้าของและก็ประโยชน์ผู้อื่น ให้เข้าใจว่าสิเฮ็ดจั่งใด สิปฏิบัติแบบใด จั่งสิหลุดพ้น สามอย่าง ประโยชน์สามอย่างนี่ ถ้าเฮาทำดีๆ เขาบอกว่า จะหลุดพ้นจากความทุกข์ จะหลุดพ้นจากความทุกข์ บัดนี้เมื่อเฮาฮู้ประโยชน์แล้ว ความสุขเด้บัดนี้ เพื่อประโยชน์และความสุขของชนจำนวนมาก อันนี้ว่าเฉพาะหัวข้อให้โยมพ่อโยมแม่ได้ฟัง เพื่อว่าจะไปขยายเอาเองเนาะ เพราะเวลาเฮามีเวลาก็ไปศึกษาเอาเอง ความสุขมีจักอย่างบัดทีนี้ ความสุขสรุปง่ายๆ มีอยู่สามอย่างคือกัน หนึ่ง สุขกาย สอง สุขใจ สุขกาย เฮาได้อยู่ได้กินดีๆ ได้ที่นั่งที่นอนดีๆ เฮาก็มีความสุขกายแล้ว แล้วสุขใจบัดนี้ สุขใจ สุขใจเขาบอกว่าให้ฮู้จักปล่อยวาง เอาง่ายๆ ให้ฮู้จักปล่อยวาง คันมีคนมาฮ้ายมาด่ามาว่า เราก็รู้จักปล่อยวาง เออ มันเป็นจั่งซั้นล่ะ เดี๋ยวมันก็เซาดอก ด่าแล้วก็เซาคือเก่านั่นแหละ มันบ่ยืนด่าได้หมดมื้อหมดค่ำดอก จั่งซี้น่ะ คือเฮาเฮ็ดใจเฮาเองนะ คันเฮาไปบอกเขา โอ้ อย่าด่าจั่งซั้นจั่งซี้ ไปบอกไปห้าม มันแฮ่งแต่ด่า มันแฮ่งแต่ว่า คันบ่ว่าแต่นั่นน่ะ คันมีคนจ่มให้ก็คือกัน คันเขาจ่มให้ก็ฟังเบิ่งแล้วก็ เฮาเฮ็ดใจว่า เออ จักหน่อยหนึ่งก็สิเซาจ่มติ บ่จ่มได้หมดมื้อดอก เฮาก็ปล่อยวางในตัวของเฮาไป ข้อที่สามเขาบอกว่า รู้จักสร้างสัมพันธภาพที่ดี ก็คือว่าสร้างสัมพันธภาพ คนเฮาเกิดมาอยู่ผู้เดียวบ่ได้ ก็ต้องมี เขาเอิ้นว่าสังคมแห่งความพึ่งพา ก็ต้องพึ่งพาอาศัยกัน เพราะฉะนั้นความสุขที่จะเกิดได้ก็คือสามอย่างนี้นะ สุขกาย สุขใจ แล้วก็สร้างสัมพันธภาพ คือมีปฏิสัมพันธ์ต่อคนข้างๆ ของเรานะ นี่สามอย่างคือความสุขนะ สุขสามอย่าง ประโยชน์สามอย่างนี้นะ เพื่อมหาชน เพื่อเป็นการเกื้อกูลต่อโลก คันมีอยู่สามอย่างนี้ โลกเฮาก็มีความสุข ปลอดภัยจากสิ่งที่มันจะทำให้เกิดการลบรากัน เกิดการกระทบกระทั่งกันขึ้นมาได้ ดังนั้น ประโยชน์สามอย่างนี้ บางครั้งบางทีโยมเขาก็ฮู้อยู่ล่ะ แต่บ่ฮู้ว่าจะเอามาใช้แบบใด แต่เกิดมีพระเพิ่นไปเทศน์ไปบอกไปสอนนะ ก็อาจจะเข้าใจแล้วก็รู้จักวิธีการปฏิบัติได้ดียิ่งขึ้น เอาล่ะเนาะ เห็นว่าพอสมควรแล้ว ก็คงจะเลย 10 นาทีแล้ว ก็ขอยุติการให้ข้อคิดแต่เพียงเท่านี้ก่อน ก็ขอญาติโยมสุผู้สุคนมีสุขภาพร่างกายแข็งแรง แล้วก็ครั้งต่อไปก็อย่าลืมไปวัดเทพารมย์เด้อ บ้านโนนไฮ ตอนนี้ก็ทั้งญาติทั้งโยมทั้งพุ้นเพิ่นก็เตรียมไว้แล้ว เตรียมสถานที่ เตรียมหาข้าวหาน้ำ เตรียมต้อนรับอย่างเต็มที่ เพราะฉะนั้นญาติโยมก็ขอเรียนเชิญสุผู้สุคนไปทุกๆ คน โดยพร้อมเพรียงกัน โอกาสนี้ก็ขอยุติลงแต่เพียงเท่านี้ ขอเจริญพร